మనం ఇదే ప్రోడక్ట్ అమెజాన్లో బై చేసుకోవచ్చు. పర్ పీస్ 49 రూపీస్ పడుతుంది. మీరు డైరెక్ట్గా బై చేసుకోవచ్చు. నేను డిస్క్రిప్షన్లో లింక్ ఇచ్చేసాను ఈ ప్రోడక్ట్కి. ఒకవేళ మీరు డ్రాప్ షిప్పింగ్ చేయాలనుకుంటే ఇండియా మార్ట్లోకి వచ్చి ఇదే ప్రోడక్ట్ మనం పర్ పీస్ తీసుకోవచ్చు. మనకు పర్ పీస్ 350 రూపీస్ పడుతుంది. మనకైతే మనం ప్రాఫిట్ క్యాలిక్యులేట్ చేసుకుంటే హోల్సేల్ ప్రైస్ వచ్చేసి 250 రూపీస్, కస్టమర్ ప్రైస్ వచ్చేసి 600 రూపీస్, అడ్వర్టైజింగ్ వచ్చేసి 100 రూపీస్ మనం స్పెండ్ చేయాలి. అండ్ షిప్పింగ్ కాస్ట్ వచ్చేసి మేము 100 రూపీస్ మనకి పడింది. మిస్డ్ ఫీస్ అంటే ప్యాకేజింగ్ ఫీస్ 50 రూపీస్. మనం ఇప్పుడు క్యాలిక్యులేట్ చేసుకుంటే మనకు $100 ప్రాఫిట్ వచ్చింది. విత్ 16.67% మార్జిన్ ప్రాఫిట్ అయితే వస్తుంది మనకైతే.